ނިމިގެންދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބު އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބުގަ ވޯޓުލުމުގެ ފޯރި ވަރަށް މަޑުކަމަށް އެންމެންވެސް ފާހަގަކުރި. ނަމަވެސް ވޯޓުލުމުގެ ފޯރި މަޑަސް، ވޯޓު ގުނުމުގެ ފޯރި ވަކި މަޑެއް ނޫން. މިގޮތުން ރޯދަމަހުގެ ފުރަތަމަ ދުވަހު ދެ ޕާޓީން މިވަނީ އީސީ ދޮށަށް އެއްވެ، ބޮޑު ކޯޅުންގަނޑެއް އެތާ ކުރިމަތީގަ ކޯޅިފަ. އިލެކްޝަން ކޮމިޝަނުގެ ތެރޭގައްޔާ ބޭރުގަ ތިބި މީހުން މުޒާހަރާގަ ބައިވެރިވަމުން ގޮވަމުން ދިޔައީ ވޯޓު އޮޅުވާލި ކަމަށް. އަދި އެމީހުން ހަމަނުޖެހުން އުފައްދަން ޖެހުނީ ރައީސް ނަޝީދު އިލެކްޝަން ކޮމިޝަނުގެ ތެރެއަށް ވަދެ، ވޯޓު އޮޅުވާލުމަށް މަސައްކަތްކޮށްފައިވާތީ ކަމަށް ވެސް މުޒާހަރާގެ ބައިވެރިން ގޮވަމުން ދިޔަ. އިއްޔެ މުޒާހަރާ ތެރެއިން މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދަށް ހަމަލާ ދޭން އުޅުމުން އެބޭފުޅާ ނެރެފަ ވަނީ ބޮޑީގާޑުންނާ ފުލުހުންގެ އެހީގަ. މިކަމާ ގުޅިގެން ރައީސް ނަޝީދު ވިދާޅުވީ، އެބޭފުޅާ އިލެކްޝަން ކޮމިޝަނުގެ ތެރެއަށް ނުވަންނަ ކަމަށާ، އެމަނިކުފާނު އީސީގެ އިދާރާ ދޮށަށް ދާންޖެހުނީ T4ގެ ވޯޓު ފޮށި އަލުން ގުނުމަށް ތައްޔާރުވެފަ ވަނިކޮށް، ޕީޕީއެމްގެ ލީޑަރުންނާ އިސްވެރިން އީސީ އިދާރާއަށް ވަދެވަޑައިގެން 30 މިނެޓު ވީއިރުވެސް ނުނިކުންނެވީމާ ކަމަށް. އީސީގެ އޮފިޝަލުން ނޫން އެއްވެސް މީހަކު އީސީގެ އިދާރާ ތެރެއަށް ވަދެވަޑައިގެންފަ ނުވާ ކަމަށާ، ރައީސް ނަޝީދު ހުންނެވީ ބޭރުގަ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ނަޝީދު ވަޑައިގެންއިރު އަރިހުގަ ރައްޔިތުން މަޖިލީހުގެ ނާއިބް ރައީސް އީވާ އަބްދުﷲގެ އިތުރުން އެމްޑީޕީގެ އިސްވެރިން ވަޑައިގެން. ރައީސް ނަޝީދު އީސީގެ އިދާރާ ސަރަހައްދަށް ވަޑައިގެންނެވިއިރު، އިދިކޮޅުން މުޒާހަރާ ކުރަން ގޮސްތިބީ އިދިކޮޅު ޕީޕީއެމް އަދި ޕީއެންސީގެ އިސްވެރިންނާއެކު. އޭގެ ތެރޭގަ ޣައްސާން މައުމޫނާ އަބްދުއްރަހީމް އަބްދުﷲ ހިމެނޭ. ނަމަވެސް ހުއްޓުމެއްނެތި އިދިކޮޅުން ބުނަމުން ދިޔައީ ނަޝީދު އިލެކްޝަން ކޮމިޝަނުގެ ތެރެއަށް ވަދެ ވޯޓު އޮޅުވާލި ކަމަށް. ކޮންމެއަކަސް ފުރަތަމަ ރޯދައިގެ ވަރުބަލިކަމެއް ނެތި އިއްޔެ އިލެކްޝަން ކޮމިޝަން ތެރެ އޮތީ ވަރަށްވެސް ފޯރިގަދަކޮށް. ވޯޓުލީ ދުވަހުގަ އެންމެންނަށް ނުފެނިގެން އެވާހަކަ ދެއްކި ފޯރި އިއްޔެ އޮތީ ފެނިފަ. މި ހަމަނުޖެހުމާ ގުޅިގެން އިލެކްޝަން ކޮމިޝަނުން ވަނީ އިއްޔެ އިތުރަށް ވޯޓު ނުގުނަން ނިންމާފަ. މިކަމާ ގުޅިގެން އިލެކްޝަން ކޮމިޝަނުން ވަނީ ނޫސްވެރިންގެ ބައްދަލުވުމެއް ވެސް ބާއްވާފަ. އެ ބައްދަލުވުމުގަ އިލެކްޝަން ކޮމިޝަނުގެ ރައީސް އަހުމަދު ޝަރީފް ވިދާޅުވީ، ހިނގާދިޔަ ހަމަނުޖެހުމާ ގުޅޭ ގޮތުން ދެ ޕާޓީން ވެސް ހެދީ ދޮގު ކަމަށާ، ދެ ޕާޓީން ވެސް މީޑިއާތަކުގަ ވާހަކަދައްކާފަ ވަނީ ހަގީގަތް އޮޅޭ ގޮތަށް، އެ ޕާޓީގެ މަސްލަހަތު ހިމެނޭ ގޮތަށް ކަމަށް. ވޯޓުލީ ދުވަހުގަ ވެސް އެންމެން ދެއްކި ވާހަކައަކީ ނަޝީދު ވޯޓަށް ނުފޫޒު ފޯރުވުމަށް ވޯޓުލާ މަރުކަޒުތަކަށް ގޮސް އުޅުނު ވާހަކަ. ނަމަވެސް އެދުވަހު އިދިކޮޅު ލީޑަރުން ކަމުގައިވާ އަބްދުއްރަހީމް އަބްދުﷲ އަދުރޭޔާ، ޣައްސާން މައުމޫން ވެސް އެބޭފުޅުން ވޯޓުލާން ނުޖެހޭ މަރުކަޒެއްގެ ތެރޭގަ އުޅުއްވަނިކޮށް ވަނީ ފޮޓޯ ލީކުވެފަ. އިއްޔެގެ ހަމަނުޖެހުމުގަ ގިނަ ބަޔަކު ރައީސް ނަޝީދަށް ފާޑުކީ ކަމުގަ ވިޔަސް، ހަގީގަތަކީ އިއްޔެ އެމަނިކުފާނު ވިދާޅުވި ތެދުކަން. އީސީއަށް އެންމެ ފުރަތަމަ ވަދެ ޝަކުވާކޮށްފަ ވަނީ އިދިކޮޅުން. އެގޮތުން ޕީއެންސީގެ ލީޑަރު އަބްދުއްރަހީމް އަބްދުﷲއާ، ކުރީގެ ބާރަށު ދާއިރާގެ މެމްބަރު ސުޖާޔާ، ބައެއް އޮބްޒާވަރުން ވެސް ހިމެނޭ ގޮތަށް އީސީގެ ރައީސް ޝަރީފްއާ ހޫނު ބަހުސެއް ކުރާ މަންޒަރު އެ ވީޑިއޯއިން ވަނީ ފެނިފަ. ރައީސް ނަޝީދު އެތަނަށް ވަޑައިގަތީ އިދިކޮޅުގެ އިސްވެރިން އީސީއަށް ވަދެ ގިނަ އިރުތަކެއް ވާން ފެށުމުން. މިކަމަށް ހެކިދޭ ވީޑިއޯތައް ވެސް މިހާރު އަންނަނީ މީސް މީޑިއާގަ ދައުރުވަމުން.